สวัสดีค่ะ สวัสดีครอบครัวศรีวิไล สวัสดีเอฟซีบ้านศรีวิไล เอฟซีลานาธิดาลาว เอฟซีที่ชมอยู่ต่างแดน แล้วก็ทาง สปป.ลาวด้วย วันนี้เราจะมาอัปเดตพี่น้อง น้องธิดาลาว ได้รับชุดใหม่จากแม่จอย USA สั่งตัดชุดมอบให้ธิดาลาว ถ่ายมิวสิกเพลงตำนานแม่ฮันนี่ศรีอีสาน ชุดแบบสวยมากๆ พี่น้องเอฟซีเบิ่ง แต่ละชุด โอ้โห มีแต่ชุดสวยๆ ทั้งนั้นเลยอะ ชุดสวยมากๆ เลยสำหรับคุณแม่จอย USA เนาะ เป็นคนตัดให้อีหล่าธิดาลาว ใส่ถ่ายมิวสิกเพลงของแม่ฮันนี่ศรีอีสาน ป๊าด มีแต่ชุดงามๆ เอฟซี แล้วก็ไปเจอคลิปครูศรีวิไลเนาะ เพราะครูเพิ่นโพสต์ไว้ในบ้านฟ้า เพิ่นบอกว่า มีแต่คนถาม คือบ่ถ่ายเอ็มวีให้เห็นวัดระฆังญี่ปุ่นแหน่ เพิ่นว่า ฟังเพลงแล้วอยากเห็นหลวงพ่อกับวัดนำ ได้รับชมแน่นอนครับ พระครูเพิ่นว่า อดใจก่อนเด้อ ธิดาลาวสิไปกินข้าวก้นบาตรวัดระฆังญี่ปุ่นอยู่ เพิ่นว่า แสดงว่าน้องจะมีโอกาสได้ไปวัด ไปกราบหลวงตาอยู่ เพิ่นว่า เดี๋ยวเรารอดูรอชมเนาะ ว่าเมื่อไหร่ ตอนไหน ยังไง อะไร แล้ววันนี้เนาะ ก็ไปเจอคลิปของยายอรุณ ไปเจอคลิปยายอรุณ เพิ่นสอนหลานเพิ่น สอนธิดาลาว สอนบอกว่าให้ตั้งใจเอา อุตส่าห์มาถึงที่แล้ว ต้องเฮ็ดให้มันดีที่สุด เฮ็ดให้มันได้ อย่าเฮ็ดให้คนว่าได้ว่าอุตส่าห์มาแล้ว กลับไปบ่ได้อิหยังเลย บ่มีอิหยังเลย ต้องกลับไปแบบ เดี๋ยวเราไปฟังคำสอนของยายอรุณที่สอนน้องธิดาลาวในคลิปกันพี่น้อง เดี๋ยวไปฟังกันเลย คนเบิ่งสิวินเด้ หนูโยก เอาฟังนะคะ ค่ะ จะไม่กลับหลัง ถ้ายังไม่ได้ดี เอ่ยถ้อยคำนี้ ต่อหน้าแม่พ่อวันจาก นิดเดียว จื่อไว้เด้อ คำนี้คือคำสัญญาเลยเด้นี่ ค่ะ มันเป็นคำสัญญา เพลงนี้นี่เป็นเพลงคำมั่นสัญญาเลย ค่ะ เพราะว่ามัน ถ้าเฮาบ่ได้ดี เฮาสิบ่ย้อนกลับไป คันได้หัน เพิ่นยังบอกว่าคันเที่ยวทางบ่สุดเส้น อย่าหันหลังให้คนซา เข้าใจคำหมายบ่ลูก ค่ะ คือถ้าเรามาแล้ว ถ้าเรายังทำได้ไม่ถึงที่สุดหรือไม่ดี ไม่กลับ จะต้องทำให้ดีให้ได้ แล้วก็ให้ประสบความสำเร็จ คือหนึ่งละ คันไปทำงาน ถ้าบ่ได้เงิน เฮาก็สิบ่กลับบ้าน เฮาต้องมีเงินกลับบ้าน เพราะว่ากลับไปนี่ คันเฮาสมมุติว่าอย่างหนูเนี่ย กงโจกลางจ้าง ถืกพ่อกับแม่ให้ร้องนั่นแน่ หนูก็สิทนบ่ไหว กลับเมือบ้าน คนสิว่าเด้บัดนี้ คนสิเว้าคืนเว้าขวัญ เขาก็สิซ่าแหละเนาะ ซ่า เอ้ย ว่าแล้ว มันไปบ่ได้ดอก ว่าเขาสิว่าให้หั้นนะ มันไปบ่ได้ดอก เฮ็ดบ่ได้ดอก เลยจั่งซี้ เลยกลับมาบ้านแล้ว ตัวมาเลี้ยงควาย ตัว เพราะฉะนั้น ให้สู้ที่สุด เที่ยวทางบ่สุดเส้น อย่าหันหลังให้คนซา มีแต่สู้ไปหน้า แค่นั้นยังสิชนะเด้ เพิ่นว่า จริงไหม คมกริบ จริงไหมล่ะ จริงค่ะ โอเคค่ะ ว่าแม่ตาบ่มีไผเกิน คันแม่นไผได้ไปกราบเพิ่น จากเรื่องร้ายๆ กลายเป็นดี พระครูโพธาภิวัฒน์ ศิษย์หลวงปู่โต พรหมรังสี ศิษย์วัดระฆังญี่ปุ่นแห่งนี้ ต่อจากปู่เทียนที่แดนอาทิตย์อุทัย หนูจะบอกที่ศิษย์วัดระฆังนี่ ถ้าจะว่าวัดระฆังนี่ มันต้องทำปากอย่างนี้ เพราะว่ามันจะทำปากเหมือนเรากินในมะขามใช่ไหม กินมะขาม เคยกินในมะขาม ก็ทำเหมือนเคี้ยวในมะขาม ศิษย์วัดระฆังนี่ เคี้ยวมันออก เคี้ยวออกปากสิ เอาลิ้นดันออก เอาลิ้นดันออกอะนะ ศิษย์วัดระฆังนี่สินะ มันเลยบ่ม่วนแม่นบ่ ม่วน สิเฮ็ดจั่งใดบัดทีนี้ฮะ เฮาต้องลองแบบใดบัดนี้ ศิษย์วัดระฆังจังซี่ โอ้ ต้องทำปากจังซี่ มันจังสิละได้ เออ เอาต่อกันนะ ศิษย์วัดระฆังญี่ปุ่นแห่งนี้ ต่อจากครูเทียนที่แดนอาทิตย์อุทัย ยังไงก็ต้องให้หลานไปญี่ปุ่น ไม่ไปไม่ได้ ต้องให้หลานไป ไม่นั้น หลานจะได้ไปร้องเพลงให้ฟังใช่ไหมคะ ค่ะ หลานจะไปร้องเพลงอยู่วัดระฆังให้ฟัง แต่ไม่ได้ร้องฟรีๆ ต้องให้ขนมหลานนะ โอ้ย เพลงนี้อีหล่าร้องเพื่อไปญี่ปุ่นโดยตรง หลวงลุงเอ้ย สะเทินเด้อ สะเทินเด้อ หลวงลุง เพลงต่อไปก็เป็นเพลงวัดอีกเหมือนเดิม เพลงไหนอ่ะ วัดอะไรนะ หนูก็ลืมชื่อวัดเหมือนเดิม สายลมหนาวลมพัดเอาความหมองมาทุ่มใจ เมื่อน้องหลงฮักอ้ายแทบตาย แต่อ้ายถิ่มไปบ่มีฮอดข่าว คำมั่นสัญญามันบ่มีค่าเลยน้อผู้บ่าว ว่าสิมาขอบ่มีแม้เงา อ้ายไปบ่ตาว ถิ่มให้น้องรอ เป็นคำสอนที่แบบว่าฟังแล้วรู้สึกดีต่อใจเนาะ สำหรับยายอรุณ คือยายก็แบบสั่งสอนหลานแบบว่าให้ตั้งใจเอาเด้อ อย่าแบบให้เขาว่าได้จังซี้แหม พี่น้องฟังแล้วก็เป็นสิ่งที่ดี ยายคือเขาสอนหลานเขาดีมากๆ เลย แบบให้ตั้งใจ ให้อดทนเอา ให้ไปให้ได้ แล้วก็ไปฟังเพลง เพิ่นก็ร้องเพลงให้ยายฟัง เดี๋ยวเราไปฟังเพลงพร้อมๆ กันเลยค่ะ ว่าอีหล่าร้องเพลงเสียงสดนี่เสียงดีอีหลี เดี๋ยวไปฟังกันเลยค่ะ สำหรับคลิปนี้ก็ขอลงไว้แค่นี้ แต่อย่าลืมพี่น้องเอฟซี ไผบ่ทันได้ซื้อกลุ่มปิดของบ้านศรีวิไล ในละครสั้นตอนกตัญญูก็ฟ้าวไปซื้อได้ในเพจภูศรีวิไล เป็นภาษาไทยแล้วก็มีภาษาอังกฤษเนาะ ทักเข้าไปบอกเพิ่นเลยว่าต้องการจะซื้อกลุ่มปิด เบิ่งหนังสั้นว่าจะฉายในกลุ่มปิดวันที่ 29 นี้แล้ว ไผบ่ทันได้ซื้อก็ไปสนับสนุนกันเนาะ เข้าไปสนับสนุนกันที่เพจภูศรีวิไลทุกคน สำหรับเอฟซีที่มาเจอเนาะ เผื่อลางคนบ่ทันได้ซื้อ หรือว่าบ่รู้ว่าเพิ่นฉายอยู่ตรงใดจั่งใดจั่งซี้นะ ก็ทักเข้าไปที่เพจภูศรีวิไลเพื่อซื้อ เพราะจะฉายในเฉพาะกลุ่มปิดเท่านั้นเนาะ ก็หวังว่าเอฟซีทุกคนจะให้การต้อนรับและสนับสนุนสำหรับละครสั้น หนังสั้นที่เพิ่นตั้งใจเฮ็ดอีหลีในรอบนี้เนาะ จะเป็นวิถีชีวิตเป็นแบบใด ลักษณะออกมาจั่งใด ถ้าเฮาต้องเข้าไปเบิ่งในกลุ่มปิดเท่านั้น สำหรับคลิปนี้ก็ขอฝากช่องน้อยๆ นี้ไว้นำ ไผบ่ทันติดตาม ฝากกดติดตาม แล้วก็กดกระดิ่งแจ้งเตือนเพื่อจะไม่พลาดคลิปต่อไป สำหรับวันนี้ก็สวัสดีค่ะ